ខ្ញុំប្រកាសណាសូមក្រាបថ្វាយបង្គំចំពោះសសេរៈគ្រូព្រះអង្គដែលមានវត្តមានស្ដាប់នៅក្នុងពេលនេះនិងចូលរួមតទៅសូមសម្រានពរដល់ញាតិញោមប្រុសស្រីគ្រប់គ្នាទាំងអស់ជាពុទ្ធសាសនិកខ្មែរទាំងខាងក្នុងនិងក្រៅប្រទេសនៅក្នុងពេលនេះខ្ញុំកណាស្មារតីមានបទវិភាគខ្លះដែលបទវិភាគហ្នឹងគឺបានលើកឡើងចាក់អំពីពុទ្ធដីកាបូកសំជាមួយនឹងការត្រិះរិះពិចារណាតាមរយៈការឃើញការពិនិត្យសង្កេតរបស់ខ្លួនឯងហើយក៏មានចេតនាប្រាថ្នាយកបទវិភាគហ្នឹងមកឲ្យលោកចាស់គ្រូព្រះអង្គញោមប្រុសស្រីអ្នកនេះបានត្រិះរិះពិចារណាប៉ុន្តែខាងដើមនេះវាបញ្ជាក់បន្តិចសិនថាពេលដែលខ្ញុំកណានិយាយទៅហ្នឹងត្រូវដឹងថាវាជាការយល់ឃើញរបស់ខ្ញុំកណាផ្ទាល់ទេកណាទៀតមែនជាគោលការណ៍អ្វីដែលអ្នកប្រាជ្ញទាំងឡាយហ្នឹងបានកំណត់មកថាអញ្ចឹងទេណាទៀតតែវាជាការយល់ឃើញរបស់ខ្ញុំកណាផ្ទាល់សម្រាប់អ្នកចូលរួមស្ដាប់អាចធ្វើការពិចារណាប្រសិនបើឃើញថាកន្លែងណាមិនស្របទេអាចដេញដោលបាននៅក្នុងសាស្ត្រាចារ្យណាណាអញ្ចឹងមុននឹងនិយាយអំពីរឿងហ្នឹងខ្ញុំកណាសូមលើកអំពីផ្នត់កំណត់ខ្មែរមួយដែលខ្ញុំកណាជាកូនខ្មែរមួយរូបហ្នឹងមិនមែនអ្នកដតីណាទេបានដឹងបានលើបានឃើញការអនុវត្តកន្លងមកនៅស្រុកភូមិខ្ញុំកណាហ្នឹងក៏មានអ្នកប្រព្រឹត្តអនុវត្តផ្នត់ហ្នឹងដែរពួកគេគិតថាការចម្រើនរុងរឿងចម្រើនរុងរឿងនៃប្រទេសជាតិមួយណានៃសង្គមមួយហ្នឹងហើយនឹងការធ្លាក់ចុះនៃប្រទេសមួយហ្នឹងវាឡើងចុះឡើងចុះដោយឯងឯងទេរហូតដល់មានការបង្កើតពាក្យថាវាតែអញ្ចឹងឯងវាឡើងវាចុះវាមិនឋិតក្រៅអំណាចយើងអីទេជួនកាលទៅវាឡើងជួនកាលវាចុះអីចឹងណាហើយដូនតាខ្លះហ្នឹងគាត់និយាយលួងលោមកូនខ្មែរយើងហ្នឹងពេលដែលគាត់ប្រទះបញ្ហាគាត់ដោះស្រាយចេញគាត់និយាយថាកូនអើយតាមពិតទៅអាហ្នឹងវាតែអញ្ចឹងឯងវាឡើងវាចុះធម្មតារបស់វាទេវាមានយ៉ាងបានជាអ្នកខ្លះហ្នឹងមកដល់ពេលសប្តាហ៍ថ្ងៃដេករំពឹងថា10 20ឆ្នាំទៀតហ្នឹងនឹងជាសម័យមួយដែលយើងរុងរឿងរហូតដល់កើតពាក្យប្រចាំអារាមថាមានស្ដេចសស្ដេចស្អីណាមកគ្រប់គ្រងនគរឬថាមានប្របាទធម្មឹកឬក៏មានស្អីខ្មែរយើងសម្បូរណាអញ្ចឹងអញ្ចឹងណាមកជ្រងនគរវណ្ណាលើតាំងពីនៅដើរស្រាប់ម្លេះអ្នកខ្លះក៏ថាណោអ្នកមានប៉ុនហ្នឹងផុសកលែងតលេចាក់ទៅមុខមកជ្រួយជ្រងខ្មែរនិយាយថាដូចខ្មែរយើងដេកតែចាក់ឆ្នោតមើលទួណាជុលមន់ជុលមន់ណាផឹកត្រាផឹកសាតាតាណាផឹកកាហ្វេក៏ផឹកកាហ្វេទៅអ្នកណាស្ដាប់ចម្រៀងតន្ត្រីស្ដាប់ទៅអីទេទ្រាំទ្រាំសិនទៅពួកដល់ពេលនោះវាចេញមកតាមក្បាលវាម្នាក់ឯងវាជួយជ្រោងស្រុកយកតាមមានមនុស្សដើរតាមកន្លែងហ្នឹងមិនតិចទេបន្តែអត់មានខ្វល់ខ្វាយក្នុងការរកខុសរកត្រូវជំនះលោកលៀងវាយ៉ាងម៉េចទេព្រោះគិតថាវាគង់តែមកទៅហើយម៉ែយើងយកចិត្តប្រើការរំពឹងសង្ឃឹមផលបន្តែអត់ទៅចិត្តធ្វើទេខ្លាចហត់ខ្លាចនឿយណាហើយក៏មិនចាំបាច់ដេញដោលថាវាកើតឡើងតាមរបៀបណាដែរខ្មែរយើងបើថាគេចង្អុលថាលទ្ធផលនឹងត្រូវតែអញ្ចេះគឺអត់មានមើលពីរបៀបថាវាកើតម៉េចក្នុងនាមជាពុទ្ធសាសនិកមួយដែលជាពុទ្ធសាសនាជាមេរៀនដែលពូកែឲ្យហេតុផលបំផុតប្រាប់អំពីដំណើរហេតុបច្ច័យប៉ុន្តែយើងអត់យកមកពិចារណាប្រសិនបើគេគូសប្រាប់ថានោះវាមានលទ្ធផលបែបណាមួយវាគួរតែមើលហេតុហេតុវានៅណាហើយវាកើតឡើងរបៀបណានៅក្នុងពុទ្ធសាសនាហ្នឹងព្រះអង្គនិយាយអំពីហេតុនៃធម៌ទាំងឡាយផលរបស់វាហើយនឹងចរន្តរបស់វាមានន័យថាស្អីមួយដែលកើតឡើងវាមានហេតុរបស់វាហើយពេលដែលវាកើតនោះវាកើតតាមរបៀបណាគេហៅចរន្តវាអញ្ចឹងវាមានហេតុវាមានផលវាមានចរន្តហេតុផលមានរៀនព្រះហ្នឹងគឺនិយាយព្រឹងហ្នឹងដល់ពេលពីចចាមរាមក្នុងស្រុកខ្មែរយើងមិនដឹងចេតនាបង្កើតទេក៏លើតគ្នារឿងស្រុកយើងនឹងចម្រើនមានអ្នកមកជ្រងមកអីហ្នឹងណាអញ្ចឹងផលអ្វីដែលគេប្រាប់ណាជីផលរងចាំរងចាំចិត្តបានណាចិត្តបានណារងចាំដូចយើងដេកចាំចាក់ស្នោតណាចិត្តបានណាចិត្តបានណាវាអត់ចេះឆ្ងល់ថាវាកើតឡើងទៅកើតតាមរបៀបណាវាកើតចេញពីអីហើយមកតាមរបៀបណាវាអត់មានអានឹងវាមានតែការបញ្ជូនចិត្តថាវាចិត្តដល់ហើយនិយាយឲ្យគាត់រងចាំខ្មែរយើងបូកផ្សំវាមកអាធិតខ្ជិលផងចិត្តចាំអញ្ចឹងផ្នត់កំណត់ហ្នឹងនៅស្រុកនភូមិកណាគេមានអញ្ចឹងគេថាវៃៗវាកើតឡើងឡើងចុះឡើងចុះវាដូចថាដូចមិនមែនយើងអ្នករៀបចំឯងវាឡើងចុះឡើងចុះវាសងទៅសងមកអញ្ចឹងដូចពេលអញ្ចឹងមានកង្វល់អីកណា
ระเบียบในกวาดตัวอ่านผมว่าตัดสักคลาฟองเธอเคยนะสมัยคลาเขาล้าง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 จ๊อกล้าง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 กวาดสังคมทายเยอะหนึ่งล้างเตี้ยยังบริเวณตัวล้างจ๊อกล้างมีกงตัดล้างเตี้ยอ่ะคือมันพัดเราหน้าจริตตอนอยากล้างในรุมเปิงเนี่ยรุมเปิงตัดตรอกเยอะเจ๊จ๊อกเวียนหนังใส่ใส่อยากล้างในเชื่อแมนเหมือนเตยน่ะแมนจะมาซองไซคือเชื่อแมนทำเมียนเนี่ยเมียนบอลในนาอย่างกันนาลือตำนานมาจะได้นะยัยตัวตัวของการกีฬาเราเจนมาน่ะเมียนบอลน้องเจนมาปีพนมปีรุงปีละอางเมียนตามันเนี้ยปีเนี้ยเต้เมียนยัยตาน้องเจเซนายยังเต้เมียนตะทองเยี่ยมไอ้เต้โอ้มาช่วยช่วงสก๊อตน่ะคลาธาเมาปีบอลเต้น่ะคลาธามาจับเชียดน่ะคลาธาโดยเท่าท่อกระดาลมกแวงอะไรยังแต่ละเวียบยังไอ้ขมายยังจีเป็นแต่จ้าจ้าน้องกอดรุมเปิงน้องคลังมาดอแล้วตอนชัวร์ได้เรือประบาดทอมมังจะประดามชัวร์ศาสตร์ทำไมได้รุมเปิงเรือมาขบาลปีขบาลจำอันเนียรีบจอมเอาไอ้นอตอนตะนาแต่อะไรนักจังชัวร์อัดเลยนี่มาถ้าบัดชัวร์ถ้าแล้วโจชัวร์ไปยังไงถึงมุ่งถึงกันนะถ้าบัดชัวร์ร้อยเรื่องบาดทอมมังนานดาลีบาดอะไรเมาเตียเลยบาดทอมมังใส่ศาสตร์ศาสตร์ทำไมอย่างงั้นอะไรโรคไปเรือจังมันประมาณแค่ชัวร์ตะมวยตะปีน่าชัวร์ตะบงประมาณชั่นน้ำมันนั่นเป็นปลาปูดิสัตหรือก็เอาปลาไอปลาเมตัยอะปลาเมตัยอะสตรอกเยอะงี้สตรอกสมบูรณ์ได้ปลาตุพูดปลาได้ห้าอักพูดตะไฮด์เพชรจำไล่แต่ดังนั้นสต็อกนาได้มนุษย์งงจานการในของสต็อกน้องอ่านจังๆอ่ะมันได้การของสต็อกในของประเทศได้ไปเชียร์โปรตุเกสว่างไงคือการแต่ของประเทศน่าได้เป็นโปรตุเกสงงคือการอ่านจังจานยิ่งคนเต็มมือสต็อกดีสต็อกดีการเรื่องเจอในเกมออกสู้ทับแผ่นได้จบนี้สมัยการได้ตันดีเปรียกคนนั้นตันดีป่าได้ห้าเปรียกคนนั้นตันดีเอาจบแผ่นได้จบนี้นี่มันอาจจะขี้นี่นะตัวใบทำเป็นเมียนตึกก็ฉลองตึกจบนี้นะงั้นกล่าวได้จบตึกนี้ไม่กูการได้ตันดีตัวเมื่อรักบ่โปรดเดียมตัวเมื่อพนอดบ่เดียมเด็กทำไมเยอะบ่พอโอนที่บ้านจะบ่ว่าปลาได้หาเนี่ยสก๊อตไปคางไปแต่งยูนี่ได้เมียนผองได้ระบบเด็กดังเดือดไปเราซีดังตะปีใส่ปรังปลายเมื่อนอมเกลระบบเรียบจอมโกนจ่ายเกลจันได้กูมันได้เคยเมียนจังบ่เมียนไทยชูหลาได้ติดตัวจับเยอะนั่งลายนั่งเสดียงแต่เยอะนั่งแต่งจังเต้ก็เต้ได้โปรดเกลคลื่นสปานั่งเกลได้มีระบบเรื่องนั้นอัดผองนำกันหน้าบ้านเลือกไปเชียร์ท่าเวียนพลอดจังหายจ้องเยอะใหญ่สับท่าหายไอ้ที่บอดไปเพี้ยนะหายได้บ้านสุดเพียวแหวะล้อนะเพี้ยจราอ่อนนำกันหน้ามันปลาตัดขาดเลยเพี้ยจราอ่อนไปจันเปรียบสุดเพียวแหวะกระไปเชียร์อันติดในขนมปีท่าสุดเพียวแหวะจ้องใจท่าได้หายตัวส่งไปบกกลเพี้ยจราอ่อนนั่งอำเภอล้อสุดเพียวแหวะล้อเรื่องวิจิมีนเพี้ยรงเรื่องต่างหลายนะจราอ่อนแต่จันเปรียบมีนจำนวนแต่เชียงอันเชียงต้นเชียงสุดเพียวแหวะกระต่างหลายส่วนไฮด์ไอ้ในกะไรน้องมันคว้าได้สำนัวยังกันนาของทลอบเมียนเนี่ยส่วนยังได้ไฮด์ได้บานจังน้องเนี่ยเฟอร์ลอดูจีพีกินยี่ทั้งเฟอร์ลอถ้าบานซอกเฟอร์ลอมีกระรองตกมันดูลอตายแต่รองครัวไม่กับปู่กระตั้งไล่เชิดรองเรื่องได้ท่าไอ้น้ำมันจะเต้าไปพี่สตาร์เนี่ยได้ท่าไอ้ตีมวยบันเตะและกันนาในสุพีเวลอตั้งไล่วิตรกากาบเกิ้งวิตรกากาบเกิ้งเชียประจำกันนายังชุบเกิ้งวิคือวิดูลจอกวิจันสุพีเวลกระไอยังกันเอาประมาณถ้าโดยการล้างนุ่มไอเมนล้างกับไอเนี่ยล้างให้มีทมอมาดองไปรุนเดียดยังบางยังปรังรุ่นนะปรังเมนนะปรังรุ่นแบบไพ่บุญเมาอันมีดอกนังฮามอันมีสมระชุกดอกนังฮามเองอันนั้นอาจจะหมกคลาดเติมเกิมเติมยืดกรอนแต่ยังชุบเลี้ยมนะมันจะบางยังละเมียวเจาะกระเอาไปบางจำยังปรังเท้าละเมียวไปเจาะมาจีกรอนยังต่ำเละอากาปรังยังเลี้ยมไปเละตะกร้อยน่ะก็ปงแต่จ้องใจไปไอ้จ้องใจทางรัฐพอลไปจมเบียนต่างลายเพียบรงเรื่องสเพียบแหวะละอ้อบกโกละอ้อใส่ได้ปนัดได้ปศาต่างลายนั้นเวียตะกาเอาเหมือนดูต่างอ้อนักเกงเวียเจ็บประจำเติบไปไอ้เมียนเปรียบเริ่มเปิดกระบาดเลือกพวกขมายบานทอซอต่างลายนั้นเวียตะกาเมียนบกโกตะกาจอละกอตะกาตัวสัตว์ตัวบกโกนั้นเกงเวียอันวัดเวียเจ็บประจำบางยังในจีจีประเทศทับประเทศมวยอ่ะตรากามนุษย์ทัวการตรากามนุษย์ปรังปรายทัวรอยอชเนียบนั่นเจียประจำเป็นนายยังชกเสียมคือวิบินิไอ้หมอมันจะบัด
มันจะบาดยังปรังเธอไปนี้สิเรื่องอักเกราะต่างหลายสิเพียแบบมาต่างหลายบาดยังปรังไงบาดยังปรังเธอได้กรันในยังชุบเพลอนก็ไปเละแต่ไอ้ไงตำนาวเวียจังนะไอ้น้องโซทาโกลการนั่งนานาเนี่ยดักเปรียเนี่ยปากกาอ่ะปวดศาสนาเนี่ยเนี่ยกับน็อตอ่ะอัดเมย์นั่นนะปวดศาสนาแต่นั่งก้มจะล้อมเอาไว้ได้ทำไมยังนั่งก้มเหมือนเมย์มาเลยทับเปรียเนี่ยปากกาจังปวดศาสนาเนี่ยเนี่ยสร้างหลุมอันนั่งเหมือนเมย์ดิคือวิจิตรดำน้ำทอมจิตรยังมองยังกรอนเลือกเวียโยมาเกิดทำไปยังไม่เราเราต้องเคยทำเป็นจังโอปมาถ้าดูจีกองโอปมาไม่ใช่ดูยังจีกองใช่ไหมบางยังปรังแทะน่าไปเติมบกกรอนยังชกเรียบดูอะไรมองใบปรังก็ดูเลยน่ะยังใบปรังท้อท้อจึงปรังอายังปรังเวียเติมบกก็หอดปั้นหน้าปรังก็ดูก็หอดปั้นน้องเกิดบาดเจ็บกรอนยังเติมเละเจ้าเรื่องรอเพลียมไปเละแต่กระเพลียมประเทศมวยอะสั่งยายบานทำมาจำเมียนนามวยบกเชียร์ปลาเนี่ยกรอนตะปุยังน้องประเทศนั่งชุบระบุลควาลควายปรังปลายเรื่องรอเพลียมวิบินิไอหมองบ่เนี่ยสะดับเมินไอ้มันยลเมื่อแต่เศษแต่กระโจาปรังแบบไพ่บนเมาเนี่ยมันเติมเมียนพอกรอนยังเรื่องระเบิดไตเต็กเรื่องเชลจะโอมเต็กและกรอเพลียมน่ะอาตรองแต่นั่งจองปราบคาสเพียแวะอ้อต่างหลายวิเคราะห์ปีสเพียแวะกระสเพียแวะกระต่างหลายคือมันใบปรังเด้ใบทอดเนยเด้ใบปรังเด้ใบจองเด้ใบอันตรธานเด้ใบจะจะตกด่าเด้กรอนเดี๋ยวยื่นไปเลยอย่ารอพลิ้วไปที่แรกเตะกระไอเวียแมนเนอร์กระดาแล้วผมจะล้อมไหมผมจะล้อมทั้งล้อเซย์อย่างกระเซย์เป็นนายยื่นชุบเธอล้อเป็นเนอร์กระดาท่านอัดจับเลยเป็นนายชุบเธอล้อกระเพลียมทั้งก็น่ะก็เอาจะล้อมไหมก็เอาจะล้อมถ้าเอาหล่อเซ็งอักเกาะเซ็งกระดาษเซ็งน่ะมาดูกระดาษแล้วจะล้อมเนี่ยกระดาษเลยยุ่มระบอยเยอะจะล้อมที่เราเนี่ยแหละเราดองเนี่ยครั้งเยอะปีกระดาษถ้าคนไอ้มาเฉียบเบียบประเดี๋ยวเตียนาโจมีเรียนประทับหลับตะลันอุตห้อดาเธอเคยมโนมวยไวมโนมาเนี่ยเตียนเบียดเบียนดังเฉพาะทางมาค้างเบียดเบียนมาค้างอัดโจแต่เราคอเราเตยได้ประดอยเอาอักมาอื้อนั่งเป็นล้างจวนอ่ะซอเอาจากกระดะทำไมในยุ่งกระทำไมกระทำบ้านเตลบุลช่วยสอเท่าไอ้ปะปอลรองครูได้แต่สากมาอุดทั้งแต่บ้านจะช่วยมาอุดทั้งผมสอมยังดามใบเอาครูนไอ้นั่งเวกระครูนอ่ะเป็นกระเรื่องข้อเตยนะยังเตยเธอมาคือถ้าอัดระบุลแต่มองเตยให้การอัดระบุลนั่งจีเรื่องภาษาพอดบันในถ้าอัดบ้านปั่นไหลตามเปิดอ่อนยองเลยการนายยังอัดระบุลคางสอบพลิ้วในทางไอ้ขมาอุดมองถ้าเราเห็นไทยยังอุทธรณ์ประเทศมวยขณะเบื้องอันดับบนกัดกูเรื่องยุติธรรมนะกัดกูเรื่องเพียบตรำตรายประเทศประเทศนั้นปัดได้เพียบตรำตรายด้วยการมองปัดได้ยุติธรรมประเทศมวยได้โปรดบุกคนไอ้กระจนก็ได้สถาบันได้สังคมได้องค์การนามวยก็ได้ทหารที่เราทำบากได้ชุบระบบเรื่องตรำตรายนะทุกวอลเป็นเรื่องยุติธรรมนั้นปัดได้ประเทศนั้นยุติธรรมย่อแต่มองเวียนแมนกระดาเลยกบชกวดทั้งยุติธรรมนั้นยุติธรรมประตัวมันมีหนักกระดาก็น่าสอนน่ะกระดาษน่ะกระดาษทองมีกระดาษเป็นนาเพื่อเอาไว้ในปองสมใจบางวงกระจกตัวเอาไว้ในกระสังพูดสมใจทำเบียร์เปรี้ยงนั่งมาเชียร์เบียร์ประเดี๋ยวเตี้ยจองใจท่าป้องบานเราเคยหักเพลย์คอกต่างหลายที่มีฉลาดนะกูท้อมาป้วนเพลย์คอกบานใต้เนื้อขนมเวียนมีเพลย์เพลย์เตาแต่มุ้ยดิเราไปย้อนหักเพลย์เตานั่งเวียนเนื้อกระดาษเพลย์คอกต่างหลายตอนนี้น่ะกูท้อเพลย์คอกดูไม่เรียมได้กันนะเราไปพลอยตรายวินัยจะล็อกนะยังบ้านจีโลกในฮะพลอยเขานั่งวิจิพลอยออมจำในพลอยตรายกับหาทางมาจีเมียประเดี๋ยวประเดี๋ยวพลอยกันด้าคือกันด้าหลักเขามันแม่นเอาโยในไอ้นั่งกิดปิดเขาให้กิดปิดตรายได้ตัวนี้การนั้นไอ้กิดปิดการนั้นไอ้ออกความตรอกคางตรายในไอ้เกิดจากเขาไอ้หมดแม่นท่าเบื่อไอ้มันความตรอกตรายไอ้ในกระดาษสั้นไงนาเมื่อไอ้สำหรับจับโจขาเพราะจนการโหลดมาเว้นอันบอกกระดาษเว้นให้แต่เราตัดเตาสั้นเอาเลยเนี่ยไอ้มันชอบคางเตาคือไอ้อะไรเนี่ยขมาเยอะอะไรเป็นรถโจลโอโต้มั้งน่ะรูปเวียดเมียนอากระดาษสำหรับยืนเชลตีเวียดเมียนถักขมาอือซอมันเมนขมาเมนซอสำหรับมนุษย์ธรรมในยุ่งเชลเมนจังเลยเวียดถักขมาแค่หนึ่งซอหนึ่งมั้งตอนได้สู่หายได้บันเมรินเปรียบองเจปีมาจีเมียประเดี๋ยวปฏิบองเจเจเตอุตตะพลอยองตราดำและองเคยจับพลอยเข้าถึงลายวิจารณ์เปิดตอนได้พลอยเตยขึ้นดับมุ้ยองมาดาพลอยเตยดังลายนั่งเดินเนื้อกระดาพลอยเข้าถึงลายเอาชิ้นพลอยนั่งทำมาจีเมียประเดี๋ยวปฏิ
มันแม่นบันไดท้าแม่นขมาแม่นซอยเนี่ยคลาเอาในยูมันได้มาเชียร์ประเดี๋ยวประเทศมันเตาที่เอาในยูมันได้มาท่าวิมีนใบกับระตั้งเป๊ะละม้อมให้นังทูเป๊ะดอกไปยังเมียนเป๊ะคลาแกทำไม่แกท่าโอ้โดยท่าเบื้องอันวัดตามโกลกาบอกประเดี๋ยวไปตั้งเป๊ะอุทวินเลยจังอ่ะเนี่ยเบื้องประทอยมาคลาจนคอคลาไม่ไปทูละม้อมเบื้องไปเลยจะไปทูเป๊ะอัดเมียนจังเตะวินเลยเปล่าโกลกาได้เปล่าสุดได้บอกนั่งชิมมาเชียร์ประเดี๋ยวประเทศให้แบบเมียนตั้งเป๊ะจีมาชิมีประเดี๋ยวประเทศเมียนใหญ่เรื่องเท้าเบื้องจะตั้งเป๊ะไปเลยมาวิ่งเตยกระดาลอัดเมียนจังเลยพี่ถ้ากระดาลดูด้านตะเชียงท่าเพลย์เข้าวิจารณ์เพลย์เท้าเหมือนแต่มวยให้เป็นในจะลองนั่งขาถ้าเพลย์กระดาลกระดาลเข้าทั้งลายเพลย์เท้ากระดาลเพลย์เข้าทั้งลายยังเคยทำเหมือนแต่ซ้อยนั่งขมาอื่นไงโอทอกิมกนาท่ามาเรียมตายยมกนาชิเพลย์เข้าจ้าน่ะขมาอื่นนะดอกแบบเพลย์เท้าเหมือนในจะลองนั่งยังโซท่าวิมีนประมาณเพวิมีนแต่ปีเพได้วิมีนขมาขนาดโซ่วิมีนใบได้มาเยอะคลาทำเมียนใบไปเกเดลบัวเรื่องข้อเต้าเรื่องสังคมนั่นก็ทำไปอายุเด็กยุติท้อกันยังมันระบุลอายุติท้อก็มันระบุลอันกระตาอันสูรอันกรอนบาอีที่ทำเต้าโลบเราตะโคนไอ้นั่งปาดไอ้บาดตาเมียนเปรียที่ระพุทธศาสนักนากระดาลจักรมันเจ๊ระบุลเรื่องข้อเต้าบ้านนาเต้กระดาลเราทำเมียนเกนของผมโบลอยบอลเรื่องตรำตรายผมโบลจูรมความตรอเรื่องซอนั่งกีธาไอ้นั่งตังพองหรือธาทูพองไอ้นาแต่ช่วยแต่เป็นยังก็จะคณะสมสัวตรองจมหนักนั่งเวียนเมียนปีหรือกับใบเมื่อมวยอับเชียกรัดมวยเจียวเปคามวยเจียไม่เจียเมฆในปฏิกาพลาวกระดาษตาขนมละขณะตังใบนั่งเวียนเมียนในข้อในอย่างไม่ได้เต้นประสันบ่าวใหญ่ปีนั่งเวียเวชไงติดไกลประเทศบอดยืมมันจอบนะไอโตสักดาคราวกับบ้านได้ไหมอะไรใหญ่ติดโอเปค้าอยู่มานานเลิกอัดสับติดใหญ่โอเปค้าบนโอเปค้านั่นเก่งใหญ่ใจโอท้อหรือเปล่าโอท้อท่ายืมบ้านในบ้านติดจีรอไงนั่งจัดบอดยืมวินเบนเตอร์ตามมาเพลย์ดิวิจารณ์เพลย์ไหมเนี่ยอารอมนี่คละอารอมนุคละประเทศประสาทฉลักฉโดฉลักฉโดฉลักเตยฉลักหม้อยังไงวิสเพียกีรอนนั่งไอ้ขนมขนาดได้เติมจังๆแล้ววิมีนขมาวิมีนซอมมีนออมมีนกรอบกระโจมน่ะดาวเปโอเปคานั่งกราวิกาวัคฮันนะกราวิกาวัคฮันตามระยะการมาท้าในท่าจัดบอกเฟดนะจับโยอารอมแต่มวยเลยบรรดาอารอมมาโรยมาเพย์มาปอนนั่งคือโยแต่มวยเลยสังฆามาเพย์บุญเมานั่งคือท่าจัดนั่งตองโยแต่มวยเลยแกหาท่ากาดมกอลจัดออมมีนสมาธิหรือโอเปคาจัดมันแม่นบ้านในท่าจิตจัดนักโดยท่าอุทธรณ์ใช่ใหญ่โกนใหญ่สับตูเมียนเอาบรมเวียนสับหอดเหนื่อยไปอ่ะไม่ได้ไว้ไปคาแม่นจังไงแม่นจังได้แม่นจะกาไปเลยจัดเลยเป็นนายยังใหญ่โกนบ้านแต่บ้องยังใหญ่โกนจัดยังไปโจนกันหรอเราไปยังใหญ่บ้านยังหอดยังเหนื่อยยังไอ้ยังชุบกันไปเวียปั้นท้ายยังตึกกันรึเซ็งเนี่ยคลาโยธาโอเปคากระดาษมาในย่องโอเปคาผมเงยกีปลายแต่ผมเงยเราไปอาปีผมเงยมืออากาศขมายผมเงยมาได้แต่ไหนไอ้ที่อันใหญ่เวดดอกดอมเวดดาบของกระดาษตามน้องทุกคนเงยให้กีตาร์จีโอเปคาอย่างมั้งบิดพ่อยโอเปคานักการไอ้ยังโอเปคาจีทอภาษามีกการไอ้เงี้ยเงี้ยเวียนเบนจ้องแต่โอเปคาจ้องใหญ่ท่าบางใหญ่โอเปคาจัดในน้องเชียนในจัดนะวิธีวักหัดจัดบนสดจัดตะบงได้คือจัดไอ้นังไอ้มูลตัวบ่บนสดตะบงจับเวียนนังตัวบ่บนสดอุทธรตั้งมากระทนจังไงเวียนเกือตะบงเทเวียนนังสั่นเรื่องใดเท่าเทือนบ่เวียนนังสั่นมอญเกือดำหนักกาตีปีคือโยกไอ้ได้เวลาออกกอนั่งเจนอยากนองพงนังบ่ายเยอะเหมือนตอนเทตั้งนังพงยิงตัวยาวล็อกเจนไม่ขาดตามระยะการมาทานวิธีได้ประสานพลตัวได้ตะบงได้คือจัดไอ้นังเปิดดอกจัดปีเรื่องเซ็งใช่เมื่อตาองโยตารองกำทานมวยพอตัวเบื่อกี้จะประดามเลยอาศัยในวิคโนงหลังแก่บนสดวิตากะวิจาระบนสดกาเตริบนสดใส่จังอ้ออ่านน้องแก่หาเท่าเพคาในจำนายไอ้โยเพคาเลยเวทาชื่อตัดจัดติดตุ้ยนะแต่บ่งชื่อชาได้เราเป็นบ่าวไปอุปสรรคการเลิกส่วนไอ้ใส่ได้ไว้อันตามทอไปแล้วเท่าเพคาครับแต่บ่งช่วยไงได้เราไปช่วยตัวช่วยมันใช่ไหมออดพองเนยพองปะกวาดลุนไอ้พองกวาดผิดทีออกขบวนเนยนายโอ้ยไม่ต้องเปรคาไม่ต้องลักษณะท่อไว้เว้นเตี้ยนเดยยังพอกเจอท่อโมหะ
ทอรีเรกทอไทยนมัตเทะกกระจะวิเจกชาทออจัดอจองทอปราเจยตุ่มเลี้ยงเจียวเฟ่ข้าวได้ดีตัวเป้ค้ากึ่งจังดอกเป้เป้ทาบเชียกระดับอับเชียกระดับนั่นกึ่งใจอับเชียกระดับคือจิกาโชเลโกลกาม่วยได้เหมือนไอ้กับลัดจังกิโกลกาหนังบานโอปมาเขาดูกระเจาะจังนะกระเจาะมีโกลกาม่วยคือบังฮันยุบไอ้ขมายไปปรับตะขมายไอ้ซอไปปรับตะซอโดยตลาดกาจังเชียร์สถาบันอับเชียกระดับได้เขาจะสมัยตัวมันไตรได้ในน้องตลาดกาตะกอนน้องก็เติร์ตไซมิ้นอับเชียกระดับน้องจัดได้ตามประตูปุ่กเกมเหมือนเบนอันอวอตโกลกานั้นดาวจัดบอกล้วนนี่คือเกมเมียนฉบับสำหรับอันอวอตคลัมซานในฉบับนักเกบานเรียบจอบอาวิมินและกันอับเชียกระดับด้วยไทยยังบอกโกได้โจแต่ทัวร์การสถาบันนักจีเซย์ก็ด้อยก็หาทากรมตลาดกาน่ะคือกรอนใต้ตัวอันอุบวัดตัวตามนิติวิธีได้เหมือนเทียบอับเชียกระดูกหอยเมนกวดนั่งอ่ะกี่แบบโมลไปเตียโมนั่งดาวเราหน้าข้ามีนแหละกันอับเชียกระดูกน้องจัดเอาเยาว์ตื้อเอาทัวร์ตัวตามจัดจ้องให้เมนจังนี่แล้วยัยโดยรวมทาตลาดก้าจีสถาบันอับเชียกระดูกในทำไมปูวิจิตรนาไอโปรตงอ่อนนู้ดอลเป็นยักษ์บ่าวในไอเขาปรับเขาบ้านไอ้ตรอปราศตรายอัดเมนกับลัดจีตัวเองกับลัดยังไม่เป็นกับลัดอุทธรเกย์ขมาอุซอเติบังฮันโซน่ะอาเกย์ซอบังฮันจากเกย์ขมานั่งกับลัดจีเนี่ยคลาดโยจะลองทางทีละเนี่ยคลาดเราจะลงงเมนโยจะลองท่าอันนั้นให้กับลาเกย์เนี่ยข้างในก็เยอะข้างในก็เยอะกับลาเดี๋ยวน่ะเราไปยงไตรนาเขาเราตาอ๋อไว้บาบานสลบโยยังบัดย่อยตรงปีแต่เห็นพัดดังอาญาเขาคือบ่าวคือโยลอยอัตราคือโยลอยอันจะนั่งเหล่าแต่ราคายังไอ้กระดาลกันเนี้ยขันไอ้กระซีกันไอ้ซีกระดาลกันเนี้ยเคลียงลอยไปกระดาลไอ้บ่าวมโยดิเซกบาดปียังน้องโยสอบกระบาดประเทศติเกาสอลมาเออน้าก็ไปซีกระบาดปีไปจอกขันไอ้กระซีไปจอกขันน้องกระซีปูเวียนกระดาลเราไปเนี่ยสร้างมันโจลกาพ้องกะอาดังไงแกกระดาจังอะตัวลากาเมียนากาสมามสมาดุจริงนะดักทางซองข้างมันกาเนาะดักตามมาค้างมาบ้าให้ยักดักทางซองข้างมาดุกากระดาลอยดักลอยสมาคืนเดียวมั้งอังนาทุนเชี่ยววิเตอร์ข้างน้องอะไรใหญ่ใหญ่วิเตอร์ยังอะวิคอยกันตะโยตลาเก่าอะเต็มปัตเตอร์อับเชียกระดับจอมใหญ่ท่าประกันนึกโจลกาตรำเตรมวยอะไรอย่างกันนะเลิกอุทธรณ์บ่ายยืงขมาเอายืงติดโชว์หมกกระเจาะกระเจาะบางไฮนักมาสู้ตากระเจาะน้องตามเต๋อเด็กตามเต๋อตามเต๋อมีสมัยตามกาเปิดปิดทัดตามเต๋อน้องตีน้องจองยีทักกาเปิดวิโชว์เลิกโกลกากาเปิดเต๋อเราไปยืงซ้อไปปรับตาซ้อไหมเวียดเจก็เหาะที่นั่งวินเดอร์เต๋อเดียดอาเชียกระดคือจิกาโชว์เลิกโกลกาดอกตามเต๋อมวยมันเหม็นจิกาโจลเต๋อขนองจัดล็อกเต๋อให้น้องเขาที่ดาบไปต้อนก็น่ะเอ้ยก็มาโลล่าหนึ่งดันมอยโลล่าอาเชียกระดับแมนชีจุ่มฮอในกระดาษเขาใจเลยเขาในนี้ใจในนี้อันลูกโจกระดาษเนี่ยอ่านโจได้ใส่กระดาษไปยังจังตัวเนี่ยตีระบอบเชียกระดับแมนตัวเนี่ยตีกรันไตเจียกาดาตามเกียงบาระเกียงบาระโดยส่วนเตียนตนาบาดเลยเกียงเกียงเลื้อยเด็ดเลื้อยบรรเทาวิตาโอไปเกียงต่างยังไม่ใช่นะกระนั้นจังสุธาจังตัวนาตีดอกบ่ออาพีกรัดเมียนตัวนาตีอย่างโดยบรรเทาได้เต็มเปียธาพีกรัดลูกได้บาดเลยอะไรมาเวียนเวียนมาเวียนกระนั้นกึ่งเจ็บบรรเทาอาเชียกระดคือจิกาโชว์หรือโกลกาตรำตรายมวยปิดทัดตรำตรายน้องตีน้องจำยีมาโชว์หรือโกลกากาเปิดบังฮันกาเปิดบ่เอาโจดักโตก็ดักโตติดตามกาเปิดบังฮันกาเปิดดักโตติดตามกาเปิดดูกระเจาะยังไงปลาประมาณไปปราบทั้งอ้อ
ขนาดบอกถ้าไอ้เตรงูเจอกวาสบูลอยมาดมคือปลาว่าเตรงูเจอกวาสบูลอยมาดมอะไรก็เข้ามาเนี่ยบันเชียนะบ่ไอ้ซอไปปลาตาซออย่างบ่งมันได้ทำไปโชว์เลยโกกาครับมันแม้จะกาปากกาโกลกาน้องจะล็อกของเตยอาจจะล็อกของเตยวิอัดเมียนเต้วิเมียนตะเข้าแต่มาดมได้เครื่องกันนาบานใจท่าได้ล้อแต่ตะเกากันนายังมันเกาวิบัติเละแต่กระไออัดเมียนตีใบอย่างนั้นเต้ซองขมาอัดเมียนตีใบเต้อัดเมียนปลอกตีใบเต้ไอ้ขมายังจะยาวถ่าปลอกนั่งเชี่ยมาชิมเนี่ยประเดี๋ยวปฏิจุนกาเจียบเจียกระดับจุนกาเจียบไปข้าดังใส่ตาไปจุนกาประตูตันสระจุนกาโลกรักคนใดอย่างไหนลงมันยุ่งเลยเรียนเตอร์น้องบุตรเพียมเรียนแปรเตอร์จะยาวเต็มใจไปสอบเนี่ยสระยังจะดัดยังพ้องอ๋อยังกันน้าพุทธตาตัวนั้นน่ะชื่อชาอะไรไปเจ๊ไปเลยเจ้าละเต้หน่อมช่วยอย่างเปี้ยวไปคาจังไอ้ยัยไอ้ต่อเรื่องบอกเก๋น้องเรื่องเนี่ยดัดเต้จะไปคาเบอร์เรื่องบอกลุ้นไอ้เว้ยดัดเต้ต่อวายต่อออกจอลแต่เบอร์เรื่องบอกเก๋เรามองไปค้างเราบนติดตัวยังงั้นนะมือแต่ใส่ปากปอนไปใจไอ้ไปเอ้ยไปคาเต้ยังเนี่ยเรียนสูตรเขาไอ้ต่อวายไปลูกยีลูกตาคลานั่งยังพอสมเนยยีไปเข้าไปตรวจกดโจมกับมันก็ทำไปเมียนสัตว์เมียนบกโกเลยน่าชเนียจันได้คนไปไอ้บริษัทเราบกโกลมเคยยังเยอะมากเกินใหญ่ยังจะรู้ติดมอแล้วนะน้ำมันถ้าเรื่องครูนไอ้มาดังเท้าตามเปิดแต่อันคาตาสัตว์บกโกลคืออันนึงแต่มองเมียนอัดสัตว์อัดบกโกเลยสัตว์บกโกเมียนเปิดประกอบคืออันเนี่ยตัวอันจะตัวยอดบ้านเราไปเรื่องไหนเราเต้อันเมื่อเคยเหนาเรื่องเมียนสัตว์เรื่องเมียนสัตว์เมียนบกโกลคนนั่งเนี่ยน่ายมอาเธอไม่เต้กรณ์ในจิตสำไรกรณ์ในจิตสำเร็จกับรถดังเต้นนะเดี๋ยวเลือดเตี้ยนะนานาเกชเนียไอ้กิสตาวสบายอ่ะนะปุ่นเนี่ยเธอบาปเกนของกรณ์ในจิตสำเร็จนั้นมีสามในบุคคลเลยนะเราอันเราตัวตามเคยพอตัวหายได้บรรจงผู้รู้บอกเกเราไปโจดเรื่องกรณ์ไอ้กิตตัวยอดบ้านสภาพแบบกระแตะเทียบปัดไปเด็ดเทียบปัดไปเจนพอตะการจะมวยตกกับเวทเนี่ยจะมวยจะได้ถอดบ้านรังเท้าโอ้ตามบุคคลเมียนเหม็นอันพอตะโซดออกมีสามบุคคลเราไปสัตว์บกโกลเมียนแม่นั่งจับดามนึกเคยโอ้กามมุนเกรองกรัวมาอย่างไม่เนาะจองเราไปจองซาเรื่อยไปพวกเปิดตัวบัตรงอปนองมวยมาดองมวยทำไมจะบกเกวัยมวยเป่ากันโอ้เมียนสัตว์เมียนบกโกลเลยอ่าเนี่ยดอกเนี่ยเทียนนะเนี่ยไปเกวัยตีไปอ่ำไปเนี่ยจะทำเมียนสัตว์บกโกลเลยตัวแหวงงอปอ้อบ้านมันเนี่ยมันเนี่ยอันตัวสควอเรียนกรัวทาสัตว์บกโกลเมียนแม่หยับเอาตัวสควอกลับไปเจ้าดำไปอ้อยมันนู่นนั่งอ้อยโจเต้านั่งกันร้องในกาปิจารณาดำไปกับอ้อยไปโจต่างกาโยนเข่าจังเตียนก็เธอไหมคือประกาศการไปเทนั่งยายมอชุบมอช่อจานเมาอ้อยสาหายชมกันนาโจรวมพองกันนาเตียนได้เมื่อจังน่ะนกกันนาตระบังกิสัวเรื่องกิสัวจานเจตสัวเรื่องวิเทย์เธอไม่จะตักเมียนไอ้กราบิปโยลคะแนนนั่งไปกราบตักปิกาสักสักโดตัดแทงตัดโดไม่ขาดจะน่ะการอวบมาตามกลายแต่ดูอาการเกิดมุ่นบางอย่างมันเพื่อการประโยชน์คือเนี่ยได้มันดูหน้าไปดูไอ้เราดูวิธีเอากี่เมื่อเคยสั้นดำใบเอาที่เลี้ยงอ่ะได้เจอบางคนจะมาปัญหาเนี่ยตรองท่ายังใจเรื่องจังเรื่องประโยชน์รวมเรื่องบ้านที่ประโยชน์ซ้อนนะตัวใบติดตัวไม่ก็ได้เวียนบ้านสมาร์ทปุ่นไล่เลนซีเพลย์มวนบ้างมันดูระเบิดระเมินเนี่ยน่าอับชุนซีกับเพลิมอนซีอาร์แล้วอันนั้นเป็นใจปัญแต่วิธีสาบอกเก๋เกมีเปรียบเพียงเจองจุงคู่ตัวเรียนสู้ได้นะวิธีสาในทางเก็บบูทเพจแต่บ่งได้เกี่ยวกับควอลไปเรื่องไซนาไซเรื่องท่าสารทว่าไปในประมาณนี้เธออย่างไม่อ้อยแต่เพจเกตใบซ้ำเธอไอ้คลายปราดลุยคลาปราไอ้คลาเธอไม่เอาแต่เมียมันมาจับรอมจานบกซอมนังกาเยสได้บอกเกนกี่กี่ดังทำมนุษย์ชอบไอ้ตายมกตายมอดไปเอาไปเจนตรงไปไอ้หมวกกรองไปนาจนจัดมือเยมรัวผมนั่นวิจัยเรียบเกย์ปีตะนังตายบอกนาคนจ้าไม่บานเรียบรอบบานปีให้มันตายโจดังน้องมาเช่ามาเดมาเช่าไม่ประเดี๋ยวเตียนนั่งก็เกี่ยนี่ลักษณะปีเสียงแต่งไปนั่นเดียนะแต่งปีขังมุกนาเตียนปีทำมาเช่าไม่ประเดี๋ยวเตียนเจ้จองเยธาไปเดี๋ยวองตราดังบองเคยพลอยอะไรอย่างเงี้ยนะไอ้บางมันหนักลงหรือเพลินนักท้าเขียนมาเชียร์เมียประเดี๋ยวปฏิหรือเพลินไอ้บันทึกพิมพ์แต่มวยกุดนึกน้องจะล็อกเพลินเข้าต่างลายโปรกันลองเมาสามันหนักเตรียมต่างลายนั่งเวลาเพลินเข้ามาเชิญนะฮิวเยอะมั้งโอ้ทอดพนมมวยจังอ่ะสัตว์เรียวล้างอับสกอตเลยเด้เ
ตั้งปีโบราณมาไปเคยแต่ยังเราไปองตรัสอังสกอร์เพลย์เคยแต่มุ่ยก็ได้อายเทอร์รูกลายเป็นน้องสะจูบองบันดาทับเพลย์นั่งจีเพลย์ไอจีเพลย์มูลแต่มุ่ยเพียร์ซากล้านาปีธรรมจะมีประเด็นเตี้ยบยังจะเบอร์ปฏิกรรมเมียนเปกลับองปราปีท่าแกหาท่าปีท่าเอกะเมียหรือเอกะประเด็นเตี้ยจีเพลย์ไอจีเพลย์มูลแต่มุ่ยจีเพลย์กันดาปีท่ากันดาต้องแม่นึกจะล็อกซอกมาเต้แม่นึกจะล็อกกับรักตั้งทูไปเต้ปัตย์วิจิพลได้น้อยจนล็อกเลยกระดกแต่ลายแกกระดาษคือวิจังแต่ใบยังเยอะแต่นางบริโนโซจังใจทำไมบางในไอ้เชี่ยมนุกกันดาแล้วนะย้อมเชี่ยมนุกมาเชี่ยมีประเดี๋ยวเตี๋ยมีในทำไมมีในทางไอ้ประกันตะคางเตอร์แต่มายางบกรกตะขนมจมน้องพวกเข้าทางลายจองไอ้เตอร์ดอนาก็ได้พวกเข้าทางลายไอ้เนื้อแต่ประกันเตอร์เตอร์อันเลยนี่ไอ้เนื้อแต่ประกันเตอร์อันเลยเนี่ยรู้ว่าเตอร์นั่นเป็นเนื้อจนล็อกเลยเข้าทางลายตัวใบธรรมแผ่นใดนั่งกิโซทาบอร์เตเมียนโกนก็ได้ปันไตยืนธรรมเนี่ยดังกาปัดชมกาปัดยืนในแตงใจกาปัดยังค่ะอัดเมียนเมียนโกนไอเต้นี่จีรุงกรรมตรายได้เว็บบกจนล็อกปุ๊บเลิกหลังเข้าทางหลายมาเชมีประเดี๋ยวเตี้ยยังไอเรียนใบปิดนั่งไงแต่ก็จะลองท่าเธอยังตราดังไงโอ้ยังไม่ได้ท่านไอ้กับปออันวอนเมียนแปรตราดังเหม็นเอ้แต่จังใจท่าใบยืนเรียนใบกับเต้นะพี่ทำมาเชมีประเดี๋ยวเตี้ยขึ้นจังจมหัวมาเชมีประเดี๋ยวเตี้ยขึ้นจังไอ้ยอดระบบไปเข้าไปเตะอดชื่ออาร์เนี้ยอดใจไปเข้าไปเตะก้าเวเตอร์จิมมาชิมีประเดี๋ยวเตียนะก้อยน่ะจังแล้วยังบานมาจนองประเทศบอดบอยยังเว้นโดยคนจับบานด่าท่าฮัดไว้สเพียวเวลอ๋อแต่งจังเปรียบสเพียวเวอกรอกเจ้าเปียถ่ายจังนั่งขนมตีนนี่คนจับจำสมดาวตะเลสไอ้ตะเลสเพียวเวนั่งอำเภอหรือก็ตะเลกิจการเงินสังคมได้เต้าปราจีเต้ากิจการเงินเอาไว้ทั้งเดียนจมกันน้ากับพงแต่จองใยทาเรื่องอ้อเรื่องวิจิมีนเรื่องรงเรื่องต่างหลายนะเวียตรกากาเก้องเติบไปเก่ากระนั้นกระนั้นในยื่นตุ่มเละเวียเพื่อนไปเติบขมังไอ้ขมังไอ้คือบัตรปรังในนิจิกาจังเปรียบก่อนนะกระนั้นโดยยื่นลางปัดดาวจังไงบกโกลซอนั่นคือจองใดจองเชิงจวบจำไม่บกโกลกระห้อบกโกลขมายที่เป็นเลยได้ในเลเวตตาการกาจันเมียนประมาณนั้นวิชาก็ตอนนี้ยังอาสกรรมเพื่อนไปเสียแต่กระไอตอนเดียน่ะย่อการนองการชนะระบบพิเศษกระอ้อนเป็นจังสุดท้ายเจ้าไปยังไปใจเวยในผลโยกไหลในดังไอตาเธอมาจำใจทางดังกลุ่นทางสุดใดล้อตอนยังเกินอย่างนี้เรื่องนำไปไปย้ายสังคมนะตัวเกินอย่างนี้ตัวเปิดหูแต่นายยังถือเละจาวเพื่อนยังมันปรังเต้คือวิบินิไอเฮ้ยมันเวียนเอามาดมเองวิมเมนไปเมียนวิมเมนหาอ้อเราอ้อเราไปอันจะเละชุบเธอตั้งวิมเอากระดาษสั้นหรือก็บันตัวตัวมาเต็มมันเวียนเตะกระไอวิเละตัววินเนี่ยเมนจังไงกรอนตัดเละน้องเจ้ามาวินเนี่ยแต่วิมเมนเปรียบไหมกระไรให้จันบางใจระนองเตียนนี่คนใจมีบางตะโจธนากาบกองเจียประจำเมื่อเตี้ยคนใจปะตะทาเปรเลียนนึงดำน้าเรียบร้อยตาหนังน้องในทำไม่เตียนจองใจทานลาตะพอลไปจมีนต่างไล่เรื่องอ้อๆต่างไล่ลาตะพอลซอต่างไล่สุดเทวะอ้อต่างไล่ด้วยทานลาตะพอลนอมอกได้สอบต่างไล่มดหนังเวียการล้างเวียตรากาการเทพจอมไอตรีตุนองเวียเวียแมนการไอไอในบันเตยบางยังเรียกมันตรากาการเทพอุทธรณ์พันธุ์เพื่อเตียยังขยมเมียนเชื่อแมนเราลอยบานติงเชื่อแมนอัดเจ็กกุมเชื่อแบบจวบเตยដាក់ត្រូវទលាក់វាបើទៅជាទៀះទេចង់និយាយថាលទ្ធផលធំទាំងឡាយត្រូវប្រើពេលវេលាមិនណាសរសេរពីថាពេលវេលាត្រូវប្រើពេលវេលាយូរណាទោះបីយើងរៀបត្រូវក៏ត្រូវប្រើពេលវេលាយូរដែរទី1ត្រូវស៊ីពេលវេលាយូរទី2រៀបឲ្យត្រូវតំណាងហេតុបច្ច័យបើវិញអញ្ចឹងត្រូវធ្វើការសិក្សាចង់បង្កើតផលសាមគ្គីមកឧទាហរណ៍ចង់ឲ្យខ្មែរសាមគ្គីមិនយកដៃគៀងទៅកើតសាមគ្គីកាលណាយើងអត់និយាយស្ដីអត់ធ្វើវាត្រូវវាអត់សាមគ្គីកើតទេតោះនេះទេចា៎អូថយយើងនឹងកលថាមកការសាមគ្គីបកខ្មែរជាចំណុចវិជ្ជមានយើងចង់បានអញ្ចឹងត្រូវប្រើពេលយូរណាស់មិនមែនកើតមួយថ្ងៃពីរថ្ងៃទេហើយការចេញធ្វើនឹងសោតបើមិនស្គាល់វិធីដាក់ត្រូវហេតុបច្ច័យវាទេគាត់សាមគ្គីកើតទៀតអានោះគឺជាចំណុចចាញ់ប្រៀបឲ្យផ្ទុយមកវិញរឿងអាក្រក់ប៉ុន្តែដូចផ្ទះមួយអញ្ចឹងបើវានេះក៏ទុយបរិយតាមបន្តិចប្រើពេលដល់10នាទីឆេញកសាង10ឆ្នាំទៅបង្ហើយណាទី1ប្រើពេលវេលាទ
ทีปีเรียบไปเกินกันเลยบารีมันตั้งบานเตียดไอเรื่องเป็นเรื่องเว้ยอดปิดบ้านปราบไปบารีเตียดเลือนะให้ก็มันจะบัดเตรียมเตียกาศักษาการเรียบไปได้โดยยังเลี้ยเตียงจะบัดจะเรียนสูตรได้ดังไปดึงเลี้ยเตียงมวยไอคลายตะหยิบแพ้เตยศักษาเรียนสูตรไอสอบครบเตอร์ไอจึงเลี้ยบ้านอ้อมยังไงตัวอยู่ปลายดึงเรื่องใช่ยังเวียนบัดมีลำดับดาวมีระเบียบใบพายในเตยดักทุกปราบอย่างมั่งจะรวมดำใบอ้อยมนุษย์บักกรมสามเคยคืนนี้เมียนใบเมียนแผ่นเมียนตัวขนาดเมียนการเนื้อโจรวมพอดเนื้อน่ะรวมตับบ้านเราเป็นตรกรรมใบมนุษย์วิ่งรัวเลยคนจะเปียถ้ากองให้หนึ่งการีโปรยนั่งโดยคนจะบานตัดท่าบานเมียนเทระปิกาใบนิท่าเราแต่เมียนกาโกงเฉินนิดเรื่องกับทวีการนั่งเฉินนิดตาดำใบเปื่อปะตาเปื่อเหลี่ยดอกเมียนเพียบรงเรือนั่งตาปิเชียปรถแบบปิเชียปรถมาเรือนั่งตาหรือเมียนเพียบริจิมรันโดยสิ่งใดปัญหาเนี่ยเต็มเวียยังกันนะการนายเยื่อใยเรื่องครับบ้านสำหรับที่อัตราเยื่อตามหายกระจายครับบางประสันบ้าเลยประสันบ้าโครันยังปลักโดบนอตุนนัดคลายยินเนี่ยใจดังเรื่องจิมรันการบางยี่นะเปื่อเรื่องไอ้นั่งชาตามลงได้ปฏิคลังเงือปีสังเครียมองเก็บปลาเปย์แต่มาตาสร้างสัตว์ชนะโดยกระเรยังคิดโดนนาโดนเลยสร้างมันเชื่อโดยสายโดยตาการโยดังเก็บคลังปฏิคลังเงือปีสังเครียมองสร้างอะไรปฏิทวิงโจลหาสัตว์ชนะหกสัตว์ชนะเลิกโดยดาวอันนั้นมองปีกาบกองตรมเต้าเท่านั้นกุญแจมันเรียบร้อยไหมทีมวยมองปีกาบกองในตัวใหญ่เว้ยมองปีกาบกองในตัวเราไปสำคัญทีปีมองปีกาเรียบร้อยกันเลยขนาดโดยเฉพาะบางประเทศทางลาตพอลออต่างหลายเพียบลอต่างหลายวิกาล่างสายการที่ไปเติร์กให้ปัจจัยเนี่ยให้ปัจจัยให้ปัจจัยเม้นการใจดอนเนี่ยตรองตอนนั้นจังปะได้สายดับมาถึงนั้นได้ขึ้นมาในยี่ปีโดนตาไปบนทางวิลล่างจอกลุ่นเบี้ยน่ะดูแต่กันเล่าใช่ไหมจุนกาบอกล่างอ๋อเทสไมที่ที่โรงเรื่องอ่ะอ๋อยังนักเคยก็เรื่องเรื่องแต่นักเคยวินเนี่ยก็วินเนี่ยแต่ยังจึงปรังเลยวิบบกซ้อมหนาเปี๊ยเชียกอบเปี๊ยตุ้งนี่ประเทศก็ดังเมียนนาคือจอกหมกใส่ใส่เดี๋ยวเนาะอ่ะปุ๊บปวดอันนั้นวิเชียรละกาเปย์โปรดเดินกับปงอ่ะชื่อเรื่องนั้นวิเชนมายมกยมอดปวดหักล้วนเวียนั่งใส่ใส่น้ำมาช่วยชโลงเกย์ช่วยไอ้รับรองสอกตกเกย์น้ำกันน่ากระตาปูน้องวัดได้ปุ๋ยก็หายตาปูน้ำเป็นเมียนต่อเตียนน่ะตามประตูน้องประเทศเกย์ในมวยในมวยประเทศน่าก็โดยเฉพาะประเทศน่าเกย์เมียนแผ่นกาบอกเกย์โดยคนจ่าเมียนกาเรียบร้อยไหมถ้าจะคุยเฉพาะแผ่นกาคือเจียการเรียบจำเรียบร้อยนั่งคือเจียการโครงล้างหรือก็เจียการดับแผนการนั่งกรุบสถาบันต่างอ้อทั้งปีกับสถาบันศึกษาอบรมนั่งทั้งปีสถาบันกรุบต่างอ้อนั่งคือมีการเรียบจำเจียแผนการบอกเกย์ให้ดำใบเจียการอนุวัตอิมิการอุติฮอร์สหสวัสดิ์ฉน้ำปีปอนรอบปีปอนมาเพย์ยังเต้าดักโครงการบอกเกย์ดำใบอนุวัตแผนการบอกเกย์ดำใบบันสลายในโครงการอันนั้นคือตามปฏิกิริยาแผนการบอกเกย์โดยคณีนั้นคือจิการีโปรยบอกเกย์เต็นมีในท่าเยียร์อัลสโลสตับท่าลาตพอลภาษาอ้วยวิตรกาการเรียบจอมอัลเตอร์กันแล้วกันเลื่อนเพียตามให้ตามปัจจัยเวียโดยจิการกลุ่มเตะมวยการจังอ่ะมันเวียเชียร์โชว์บ้านนี่ดาราก็ยกดักเชิงตั้งดูเราตอนใต้ตัวบุบเนื้อการเวียนเดียต่างหลายนะเวียมันจะไปมีลำดับดาวไอ้เต้เวียมันจะไปตรึกศึกษาตรึกสไปน์โยนไอ้เต้อาตอนนั้นเจียกการจันทร์เปรียบกันแหละมันในทางการล้างตัวน้องเรื่องล้อตั้งอ่ะแต่อาการเบาเวียนเดียวไปถูกสุ่ยแต่เมื่อการเวียนเดียวมวยมวยปราบเปรื่อนหรอทำไมยังจุนการเงือปีปรังเมื่อสมัยยังรุ่งเรืองตัวบ้านรุ่งเรืองเมื่อบ้านติดพอตะเปียนาในโกมองโดเคลียมตัวประมาณเวียนเดียววิ่งตัวประมาณใช่ไหมแต่มวยก่อสร้างดอกมาเพย์สามใส่ตัดชนะถึงเคลียมตะกะละหายโดยแท้ปราเปลใครให้มันจะบัดศักษาปีกบวนวิธีของการดำเนินจะได้หนึ่งการเป็นเนื้อเพียงจังคือมันจะบัดตระกาแบบภายในตีนั่งจิตจะมาจันทร์เปรียบเต้ออาตรองกับไลน์เป็นเรื่องวิเพียดังยังจองใจดังครวญท่าตึกใดรอมวยต่างหลายเวียนแม่โดยโดนตายยังทำเวลาเจ้าไอ้ยังตีไอ้กบเวียนอาชกวดนามวยเวียนบอสจูงไม่ได้อาปุ่มมาจับใจสกตกบอกเกมบอกตัวพอตรสกตกบอกเกมาเรียบจอมชีวิตบอกเกมบอกสเรเกมบอกรับรองเกนั้นตัดแต่ปุ่มเบาปลาเร่ตีมุดเบาในเจตนาตีปิดเบาในหลงงงงงเป๊ะมาทักการเปิดเวียนจังน้องมุ้ยที่เบาจอมมองเอาไปลบเตาไปกรอยไปดังทางเนื้อมีเนื้อเชื่อเวชราแล้วบุตรใบมีเนื้อโบสไลปันนากระดอย
วนาแต่เศร้าถ้าอาบอกสายต้องมีเนี่ยโยนลงบ้านมันเนี่ยอันเนี่ยชื่อไอ้มากับลูกยังเวนาแต่เราแบบเยี่ยมยังไอ้เบาตีโอเคดาเปตีใบเองเต้นะตีใบนี่ยังไปตัวนี่ตีนะตัวนี่ตีสเปียร์แบบอ่อนสเปียร์แบบกระตามเปิดเตาสมาร์คเนี่ยสมาร์คเนี่ยจะมาจ้องใจทับบ่าวปนลื้อกัดเงื้อไอ้เตาตะบัดมีในตะปนลื้อมีลูกเงื้อตัวนี้นะตัวอยู่ไว้บ่าวเมียนบ่าวเมียนเงื้อมาในทับเมียนปนลื้อยี่ไอ้การวัดจะสไลด์มันเตะอำเภอกระวิอาจินทัวการรองไงวิจิตรวิลุกบําพลายมนุษย์เกราะจิตพลายมรุลอการเงียเกราะเกราะวิลุกตีซาการเงียลออำเภอเกราะปชิตรตีอำเภอลอปันใต้เปิลอต่างหลายอัดริจิในอนุวัตในอนุวัตอัดริจิมีในทางเนี่ยนาได้โยตักลุนไอลอกระตักลุนไอลอนั่งอัดเมียนในเต้นของการลบอัดเกราะเป็นตีลอแต่เยิ้งหรือแบบยังปันใต้อัดเปิลในตีลบตีตามพัตรลบตีลบมองบ่อันพลื้อไอ้เจ้าตบัดตามบําบัดมองรวมเปอกระอบโปรตะโปรสเพียบะกระเปไปกัดวิลุอัลออเจ้านะยังอัลออบ่ไปกัดไปตรึกตะลุกอักระเจ้าได้จองใจถ้าบ่យើងត្រូវកាឲ្យស្រុកចម្រើនរុងរឿងពួកមនុស្សល្អទាំងឡាយគឺត្រូវតាមលំពើក្រក់ចោលបណ្ដាយឲ្យវាស្មារនីតិវាដូចយើងឡើងបដាលអញ្ចឹងអាគេវាយឯងហើយឯងនៅស្ងៀមមានអីត្រូវចាំល្អនឹងនិយាយរឿងអក្រក់កើតទេល្អនឹងលោកលុយទៅលោកបំផាក់អក្រក់កើតតែអត់ហ៊ានវាបហាក្រក់អីប៉ុន្តែអក្រក់វិញវាបហាល្អ24ម៉ោងចំណាយល្អបែបនឹងម្ដុំអត់រិចកើតទេតែបិទឲ្យត្រូវទូនីតិវាដល់ពេលយើងប្រើទូនីតិវាត្រូវជាចំណុចចាញ់ព្រៀបទៀតត្រង់អាពុកបំណោះអក្រក់ជាតិមិនវាចេះរៀបតិរៀបក្បួនរៀបអីតាមផ្លាញ់នោះល្អចុះអូលអទាំងឡាយខ្លាចអីក្នុងការតាមលោកពួកក្រក់វិញប៉ុន្តែពេលយើងអត់ធ្វើទូនីតិត្រង់ហ្នឹងចាញ់ព្រៀបទៀតហ្នឹងហើយមិនដឹងជាមូលហេតុអីនៅពេលរកមូលហេតុអញ្ចឹងអានឹកហេតុអីនៅបានមនុស្សល្អទាំងឡាយជារងគ្រោះពាក្យថាទូនីតិកូនចាស់បើយើងវេកញែកបែកធៀបទៅចង់និយាយថាតើតានេះការប្រគួតប្រជែងបានប្រដាងបាក់ទូនីតិកណ្ណាណាមកថាពេលហ្នឹងប្រគួតប្រជែងមិនឲ្យគេអ្នកប្រកួតយើងអត់ប្រកួតនេះខ្ញុំវាត្រូវតែចាញ់ព្រៀបគឺដរាបផងហើយឧទាហរណ៍ខ្ញុំកណៅឧទាហរណ៍ជិះឧទាហរណ៍ថាអ្នកបំពល់ខ្មែរគេចេះរកទីផ្សារគឺយុវជនខ្មែរវាសម្រុកទៅយុវជនខ្មែរពលអស់វាលុបណាដល់ពេលយើងដើរតួតាងណាណាអួតតិចចុះអួតខ្លួនអួតតិចថាអួតចុះអួតថាដើរបំភ្លឺប៉ុន្តែអត់បានលុកលុយទីផ្សារបែបនោះទេអានោះវាលុកលុយមកដល់ពេលយើងអត់លុកលុយទេដល់ពេលយើងត្រូវតែចាញ់តាមពិតយើងត្រូវលុកលុយវាខ្លាំងគ្នាដល់ពេលកន្លែងហ្នឹងបញ្ហានៅដល់ពេលកន្លែងហ្នឹងបញ្ហានៅត្រង់ថាតើអ្នកហ៊ានលុកលុយអត់បារាយក៏ថាអូនិយាយពីខុសពីត្រូវរឿងគេគេជេរគេស្អប់អីចឹងអើក៏ទៅតាមនងទៅធ្វើម៉េចទេបើឯងគិតចង់ឲ្យក៏ដេកទៅហ្នឹងហើយតែបើអ្នកឯងដឹងថាអូតាមពិតទូនីតិត្រូវតែស្មើគ្នាត្រូវទៅមកទេអាហ្នឹងអាចមានសង្ឃឹមដូចជាកូនចាស់បានលើកឡើងម្លេះមិញថាទូនាទីរបស់យើងដូចយើងមានការផ្សព្វផ្សាយដូចជាយើងធ្វើរៀងរាល់ថ្ងៃរៀងរាល់ដងអញ្ចឹងយើងមានទូនាទីជាអ្នកផ្សព្វផ្សាយប៉ុន្តែទីផ្សាររបស់យើងត្រូវបានចាញ់គេដោយសារតែគេមានបច្ចេកទេសដូចជាកូនចាស់មានថាគេប៊ូសភេកគេធ្វើគេចេញប្រកួតជាងគេប្រកួតជាងល្បឿនក្នុងការប្រកួតគេជាងចំណែកយើងតើគេឡានប្រដានទីផ្សារបានទេណាកណាគេដូចគេដូចកំជ្រួចអញ្ចឹងដល់ពេលយើងដូចដើកដល់ពេលយើងវាត្រូវតែចាញ់ព្រាបហ្នឹងហើយដល់ពេលចំណុចទី4វាតាក់ទងកាលសម័យតាក់ទងយុគសម័យក្រាតាក់ទងយុគសម័យក្នុងទីហ្នឹងខ្ញុំកណាចង់និយាយថាដំណើរនៃការចម្រើនវាអត់ដែរគង់ទេវាមានវ័យរបស់វាដូចតែវ័យមនុស្សអញ្ចឹងណាវាមានវ័យក្មេងវាមានវ័យកណ្ដាលនិងវ័យចាស់អញ្ចឹងអាចថាជីវិតរុងរឿងគឺចាប់បានតែពេលវ័យក្មេងនិងវ័យកណ្ដាលទេតែចូលដល់វ័យចុងក្រោយហើយគឺត្រូវតែវិនិច្ឆ័យពិភពលោកក៏អញ្ចឹងដែរសម័យមនុស្សបឋមកាលជាសម័យរុងរឿងជាសម័យដែលមនុស្សល្អសម័យដែលភាពល្អច្រើនមានកម្លាំង
ว่าแต่โจดอกากลองเตอร์กลองเตอร์วิตรแต่วิตรแต่ตรมเชียงวิจิตรดำนาจังมองมาในปลายสายบ้านเนี่ยว่าแต่เมื่อตาศาสนาบ่อยยังสมัยเปรียสเปรียร์ฮอนสมัยรุงเรืองมีอัครนาชเนียบ้านอัครมีพ่อมือมีปีกิจเก่าโตต่อไปสมัยยังจังจันบูเววิจิเวได้เท่าแต่จังมันแต่ไม่มาในทางยังมันไอจำเนี้ยให้ยังไอจำเนี้ยบ้านบ่อยยังพระยังไอจำเนี้ยบ้านก็ใต้ตรังพ่องตอนนั้นก็ตรังได้เบียนเปย์คลาทำไปเตะตองยกเก้าสมัยขมาเงินปีพบลบนังครูธนาจินดังเตี้ยปีใบรอยชั่นนำโตทำมุกเตี้ยปีบ้านนั่งทำการจุดเนี้ยรูปวิจิตรสมัยได้ตระเตะเช่ายังดูเวยยังจังไงยังจิมรูปปากกายไทยทวนสกปรกปรังปลายนกรองกายปปันนาได้ปนเปย์โจดเวยสายเวยหายวิตรังตะจันยังสมรู้โซธาชกการยังอะไรการยังอะไรเวยสายเวยหายแม่ทำแม่ดิกระดาเราเอ้ยมาไปยังฟังดิไปยังฟังเนื้อแต่รุงเรืองบานจังบ่าวตะกระเท้าเวยังเวยหายังสมัยกลางเวยหาบ่ายตะโบเลยยังนาจะไอเธอติดต้องก็จะเปียกหายใจนั่นตีนนี้สิได้ละอ๋อนั่นตัวกรอบนั่นก็จะบานบ่าแต่ใจตามปุ๊บเหม็นใจน้องในใจจังไปแบบไหนคุณจ้ะคือออกกะจังเปรียบออกกะน้องการจังเมียนจันจังยัยทับเพลย์เวมอุปสรรคเพลย์เตลอเมนอุปสรรคเจอในเพลย์มากรอดเอารูอย่างเงี้ยยังออกกะน้องการจังเปิดทับไตเหมือนแม่มันทับเตลไปจังยัยเดี๋ยวจังเหมือนเชื่อมร้องกาเลยนองกันเอาบมาถ้าดูลางนุ่มยังไงรุ่นทมอลางนุ่มออกการน้องการลางเลื่อนและเจ้ากราวมากราวมือจะเริ่มจริงเย่ก็นะแต่ไม่เมื่อไรท่านยังรุ่นลางการได้ไปยังปรังไหลดังครูนยังไงตั้มไปตัวนาตีขนมกาทเวอร์ออยเมกาใจนั่งเหมือนเมนในถ่ายใจหล่อโฮดเลยนะก็น่ะเดี๋ยวน่ะเปคลาสน้องก็สิกได้พยายามរបស់យើងការតស៊ូរបស់យើងក៏រមែកឆ្នះនៅសិកដីអំពើនៅអំពើអក្រក់ដែរទៀតដូច្នេះក្នុងទីនេះតើគុណចាស់អាចវិភាគយ៉ាងណាដើម្បីឲ្យតម្លៃទៅលើសិកដីល្អឬថាគុណធម៌គឺសិកដីល្អនៅបានឆ្នះវិញទៀតខ្ញុំក៏ណាកាត់កងសំណួរនឹងតិចថាបើសម្រាប់ការយល់ឃើញរបស់ខ្ញុំក៏ណាយល់ឃើញផងហើយនៅតាមភាពអាចបកខ្លួនផងថានៅក្នុងពេលហ្នឹងគ្មានអីជាជាងការកែប្រែទឹកធិរបស់ខ្មែរទៅទេសម័យកាលដែលគេថាយើងដៃខ្លីសម័យកាលដែលយើងមិនអាចទៅតាមបំណងបោកសន់នឹងភាពច្បោកច្បល់ហ្នឹងឯណាណីអញ្ចឹងវាសង្ឃឹមឃើញថាសង្ឃឹមណាសង្ឃឹមឲ្យធ្វើផងសង្ឃឹមថាបើខ្មែរយើងមកស្ដាប់គិតចារណាពីកំណត់ទស្សនៈច្រើនតែជាមានសង្ឃឹមល្អគ្រាន់ដើរជាងនឹងមិនមែនថាឡូវមិនល្អដូចថាវាគ្រាន់ដើរជាងនឹងយ៉ាងនិយាយចឹងហ្នឹងមានការបញ្យលក្នុងណានោះស្អីមានបញ្យលប៉ះណានិយាយចាដូចជាគុណចាស់បានរៀបរាប់ហ្នឹងក្នុងតួអង្គនៃសេចក្តីល្អហ្នឹងគឺព្រះសម្មាសម្ពុទ្ធនៃយើងដែលព្រះអង្គទ្រង់បានចាញ់មារឬព្រះអង្គឈ្នះមារហ្នឹងព្រះអង្គគេមកតួអង្គមួយព្រះអង្គសោះប៉ុន្តែព្រះអង្គមានការតស៊ូរហូតដល់លោកបានឈ្នះនៅមានទាំងឡាយដែលមានជាមានកងពលដ៏ច្រើនមហិមាមកចាញ់ព្រះអង្គមកចាញ់ព្រះអង្គទៀតដោយសារព្រះអង្គដឹងអាគោលការណ៍4ហ្នឹងទី1ព្រះអង្គកងជាប្រចាំទី2ព្រះអង្គស្គាល់ដំណើរវាព្រះអង្គរៀបចំត្រូវដំណើរវាដល់ពេលទី3ព្រះអង្គប្រគួតពេញចំហឹងពេលព្រះអង្គបង្រៀនពីខុសហើយប្រខុសទៅផ្សាយធម៌ទេសនាព្រះអង្គផ្សាយពុទ្ធសាសនាទៅដល់ទេវតាមេព្រំអំឡងឯងដែលហើយទៅសំបីមាននរណាមួយចម្ងាយ100យោជន៍មានសមត្ថភាពអាចយល់ធម៌បានព្រះអង្គត្រូវទៅទៀតជាការប្រជុំប្រគួតប្រជែងធំមែនតើសំបីតែសល់មួយឱកាសក៏ទៅដែរមើលដល់យើងវិញអាចខ្ជិលណាបានិស័យតែឆ្ងាយចង្ងល់ម្នាក់ឯងហ្នឹងនៃកំណត់បែបហ្នឹងជាដើមដែលត្រូវចាញ់បើយើងរៀបបែបតាមព្រះថាឲ្យតែមាននរណាមួយល្មមនិយាយពីរឿងជាតិបានឯនៅក៏លុកកលៀបណាក៏អាចនិយាយដែរអញទៅហើយស្បាត់ស្វាញអ្នកចូលមើល live ពីអ្នកក៏និយាយដែរអត់តែបាច់តោះច្រើនណាខ្វល់អញចម្រុកឲ្យតែបានមួយពីរក៏យកដែរដល់ពេលព្រះអង្គគិតមើលព្រះអង្គទីមួយព្រះអង្គកើងចនិចឲ្យមហាកើងដល់ពេលទី2ពិសេសណាព្រះអង្គស្គាល់កន្លងរបស់វាត្រឹមត្រូវច្បាស់លាស់មែនដូចយើងធ្វើរាវរាវឯងដល់ពេលទី3ព្រះអង្គប្រគួតប្រជែងពេញដល់ពេលទី4កាលៈសម័យពេលនោះវាជាកាលៈសម័យដែលអាចទៅរួចខ្លាំង
สมัยมนุษย์มีคุณธรรมจราจรการมงคลผมตอนเดี๋ยวปราณในยังจะด่ามันสมัยมนุษย์การกระทำแผ่นใดสมัยกาอะไรมันจะโบดอยเพื่อปืนคนเลยยังมาไปซ้อมเนี่ยพ้องก็นะนาซอลเราผมไปในตีเตี้ยเตี้ยนแล้วก็คนจ้าทเวอย่างนั้นเตียงกาเจจิมเนอร์บอกพระสมาสัมปุตให้นักกาเปิดเทปปัจจุบันนั้นดับใบอ่อนเมียนกาอ้อยไปเชียวปอรัดยังตูเตอร์นั้นเมียนกาโกงจินได้เต็มเราชมกันนะเมียนคอสนาไปถ้าก็สนาแต่เป็นใบสนาเนี่ยสนาใบสนาพันเตงแต่ตัวนิติบอกพันเตตรายรองเนี่ยสดับน้องเอาเมียนน้องน้องเพย์น้องชราน้องกันนะเธอมาเตงกูเพย์พันเตก็นะเราเปิลพันเตได้ตรายสนาชมกันนะคือถ้าชมกันนะสนาสนาลุ้นไอ้ไม่คือชมกันนะตรายโจรวมจังเหล่าก็นะแต่ประเด็นที่พันเตดังเธอไม่ใช่พันเตทั้งแม่เมนบางอย่างเจ้าทางสายก็ช่วยไปเจ้าดูไปมาเก็บไปสายก็แต่ปีออนเทนเนสนาฮาเชียเธอมาดูเอียนหมดแต่จองใจท่าในเจ้าในเจตนาต้องถ่ายยังมีเจ็ดที่จะอาได้ปันได้ยังแต่ปีนั้นเธอสายก็ปฏิบัติมุ่งมั่นมีกรณ์ท่าบานประปานเราปนน้องไปหรือท่าดูสมมติมวยปลายยังยังมีตัดสดมาดองมาจั่งเจ้าด้วยเจ้าจั่งจะเหมือนเมนในทางเมนตับมาปีอ่องเลยนะน่าอันนั้นจะกลั่นใหญ่ตัวยางเมนน่าไอ้ที่จึงกาต่อสู้ระบบปีเชียปอร์ตระบบเยอะก็เมนตามแบบยุคแกสมัยได้คนจะบันเทียรอบไหมท่าสมัยกาเดลโป้ปิงตัดดอยโลกท้อไอ้หนังกาโรนูแบบกหาสัมภาระในยมให้หนังกาโรนูประกอบด้วยกาจีจอนกาเก็บสังกัดกาโรนูมันเป็นเพียสมาคเนียให้มันบานอันวอตตามโกกาในคนจากบานีปลอบจังดูใช่ไหมเยอะเราแต่รวมคเนียสหกาคเนียดำไปโจรวมจุดไหนในกาทั่วอย่างนั้นโดยคนจากบานีปลอบไม่ทัดตัวไปแต่ตัวนาทีเราบอกเป็นสมาสัมปตได้ปองตรงบานตราดังให้ปองบานประมาณเมื่อเคยนัสัตโลกนะได้เมียนอปะในสายสมไปแต่มันเนี้ยก็โลกตรงตัวเยี่ยงตัวประสาทแต่นั่งยังยังสู้ไปเขาเนี่ยพันเตยังสู้ไปเขาในในทัวยังทำบุญเมียนโยมันเนี่ยเราช่างไงจองตาทัวเตาทำไปเอาไปเกินลอยเองใจอยากตายเตาดูไปมาไว้มาหนักทุกนังคาราบานก็ป้องเตาอ่ะอันนั้นตาส่วนโลกไปก็เรื่องมวยการลายยัยทัวเนี่ยสนับแต่มันเนี่ยกดใจอ่อนเลยมีโซ่แต่มันเนี่ยปีนั้นไอ้บุญปรามเนี่ยตาร้องง่ายไม่ได้ลายเด็ดอ่ะไล่ครับมันบ่งจับตามไล่ไล่ตะวิเวเนี่ยนะจ๊ะเด่นแต่เราล้างดอกเนี่ยมือนั้นบ้านแต่ดอก20เนี่ยแต่ปนังเองจราน่ะอดดอก100พองโอเคมันแต่เพจนั้นสังคมทานนึงมีการคอนโทรลจราในนึงมีการมือคืนจราในนี้ก็ปงแต่มีการริกคลั่งเรานั่นไงสมสังโยกครูเวียงพุทธศาสนาหนึ่งอาณาจักรบ้านละอ่อนนะครูสมเอ๋ยของมันติสันดาวดาววิ่งหายโอ้ขยำกันนะทรงกระทายบังคมประคุณจ้าตั้งปีปองมันมันดีเนียบันเสถาคุณจ้าเริ่มจันร้าเมียนเทระเดกาไม่สร้างกระเดกาละอ่อนนะจังโอเคจังก็มีไอ้แทนด้วยจังกรอเตียนอัดเมียนได้มันเต้ยมันหนาเมียนไอ้ยังไปจบโอเคขอบคุณจ้าจังประเทศนะครับยังอันนั้นจบให้ก็ประตอจบไว้มันเต้ยจบโอเคจังส้มเบเจ็บลังเวทาเวติกาหรือกบอีกเพียรบอกคนจ้าเริ่มจันร้าโรคบาลตะโจนังเวติกาบอกเยอะแบบใบแจกจมเละนักบอกอีกเพียแต่คนจากบ้านด่าทาหัดเอาไว้สเพียวแบบทอสเพียวแบบละอ้อแตงจันเตรียบสเพียวแบบกรอบโลกบ้านเลิกจะโกกาบวนยางมวยโกงเจ็บจ้ำปีเพียวเลี้ยนหนึ่งดำน้ำรีโปรยตีใบตัวหนึ่งตีหนึ่งตีบวนยกแกะสมัยนาจังสมอปกุลดอยคนใจเริ่มจันร้าให้หนึ่งประยมต้องอดบางโจรมตัวสนาเปียวเลี้ยก็ซ่อนอมตะปนะเองแต่บนตมจอบส้มประเกณฑ์กุญจะมีสกปรกเพียบอ่อนปัตโปต่างหลายบนปากกาพัฒนาอย่างน่าสวยบางสำหรับโดยสิ่งใดพัฒนาสุภาพมุกมเลียเต้นสมไปมุกมกุญจะ